హలో గాయ్స్, దిస్ ఇస్ సాత్విక్ గేమింగ్ తెలుగు. ఈరోజు నేను మీకు బోయా యాప్లో ఎలా డైమండ్స్ వస్తాయో చెప్పబోతున్నాను. అంటే ఇప్పుడు నేను మీకు చూపిస్తాను. నా ప్రొఫైల్లోకి అయితే వచ్చాను. ఇప్పుడు నేను మంచి అవినాశన్ అయితే ఇక్కడ ఉంది. 5 ఫాలోయింగ్ 5 ఫాలోవర్స్. నోటిఫికేషన్ సెంటర్లోకి అయితే వచ్చాను. యూ గాట్ ఏ న్యూ ఫాలోవర్. ఇక్కడ మన నోటిఫికేషన్స్ వస్తుంటాయి. అండ్ వాలెట్ నొక్కాలి. ఇక్కడ నొక్కితే నా దగ్గర 105 బోయా టికెట్స్ ఉన్నాయి కాబట్టి నాకు అలా వచ్చింది. ఇంకా ఇక్కడ మనకి మీకు ఇక్కడ నోటిఫికేషన్ సెంటర్ అని ఉంది కదా, దీని మీద ప్రెస్ చేయాలి. చూడండి, బోయా రివార్డ్, కంగ్రాట్స్ యూ హ్యావ్ రిసీవ్ ఫ్రీ 10 డైమండ్స్ అని ఇక్కడ కనిపిస్తుంది. మీకు ఒక అకౌంట్ ఉండాలి ఇందులో. చూడండి గైస్, ఇప్పుడు నా కనెక్టెడ్ అకౌంట్, నా ఐడి అవి123 nash45 అది దీనికి కనెక్ట్ అయి ఉంది. మీరు మార్చుకోవాలంటే మార్చుకోవచ్చు. ఏంటంటే ఇప్పుడు మీరు ఫస్ట్ దీన్ని మీరు వెళ్ళాలి. దీంట్లోకి వెళ్తే ఇప్పుడు మీరు అన్బైండ్ చేయాలని అడుగుతుంది. ఆ తర్వాత అక్కడ ఫేస్బుక్ అలా ఇంటర్ఫేస్ కనిపిస్తాయి. పబ్లిక్ అకౌంట్ మీరు ఏది వాడతారో దాన్ని మీరు దాంట్లో సెట్ చేసుకోవాలి. చూడండి గాయస్, ఇక్కడ మీకు ఈమెయిల్లో కనిపిస్తుంది బోయా రివార్డ్ అని ఉంది. ఇక్కడ చూడొచ్చు మీరు, బోయా 10 డైమండ్స్ బాక్స్, ఓపెన్ ద క్రేట్ అని. ఇక్కడ నాకు 10 డైమండ్స్ వచ్చాయి. చూడొచ్చు మీరు. మీకు చూపించడానికి నేను ఇంకో అకౌంట్ బయట చేశాను అనమాట ఇప్పుడు. సో థ్యాంక్ యూ గాయస్. మీ లక్ బట్టే వస్తుంది అది, కాబట్టి థ్యాంక్ యూ గాయస్. నచ్చితే లైక్ చేయండి, లేకపోతే షేర్ చేయండి, కానీ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.